สบายดีทุกคนเนาะ เอฟซี ฝั่งลาว ฝั่งไทย ฝั่งต่างประเทศเนาะ กดติดตาม กดแชร์หน่อยเด้อ กำลังใจ มื้อนี้ก็มาอัปเดตสวนเนาะ สวนกาแฟคือเก่าพี่น้อง มาเบิ่งเนาะ หนองข้อยขุดเมื่อวานนี่ น้ำแล้วว่าเต็มหรือบ่เต็มเนาะ มาลุ้นนำกันพี่น้องเอ้ย มาเด้อ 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 กลับมาเบิ่ง กลับมาชมนำกัน สวนกาแฟ โอ้ งามบ่พี่น้อง ใครมีปุ๋ยดีๆ ก็แนะนำให้แหน่ วิธีฉีด ส่วนหลายเพลี้ย ส่วนหลายมันเพลี้ยพยาธิ เฮามีแต่บ่เคยใส่ซะ บ่เคยใส่แบบทางปุ๋ยทางเคมีนี่ ก็ปีนี้เนี่ยสิลองว่า สิลองซื้อมาใส่ สิลองฉีดเนาะ ถ้าใครมีปุ๋ยดีก็ฝากแนะนำคอมเมนต์เด้อ เอฟซีทุกคน กำลังใจไป มาเบิ่ง คนเฮา คุมขุดเมื่อวานนี้นะวะ พี่น้องเนาะ มาลุ้นนำกัน จ้า โอ้ กระเจ้านี่ ดกมัน ข้อยยังบ่ทันดกซ้ำนะ เก็บเฮ็ดซากาแฟก่อน พ้นเดือน 3 จึงมาดกมัน แล้วก็เขากระเจ้านี่ดกนั่นแหละนี่ เอาเกี่ยมดกเลย โอ้ย หากล่องนี่ก็ยุ่งยากเนาะ ก็ฝากคนดูหน่อยแหน่ ไปนี่เบิ่งนี่ก็ โอ้โห เป็นสวนกาแฟพี่น้องเอ้ย นี่ มาลุ้นนำกันอยู่ลม นี่ ธรรมชาติบ้านนา โคตรงาม อู้น กระเจ้านี่ คนมันเนาะ โอ้ คนมัน เขาเฮ็ดแบบ เดี๋ยวนี้เอาตากนี่เลย เนี่ยมันหก กระเจ้านี่สู้กับหญ้าบ่ได้ ก็มันหกหลาย เอาจากเสียหญ้าและตัดหญ้า กระเจ้าเฮ็ด โอ้ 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 เห็นบ่ เจ้า เด้อ พี่น้อง ฝากกดไลค์กดแชร์หน่อยเด้อ ติดตาม มาลุ้นนำกันเนาะ ว่าหนองนี่เต็มหรือบ่เต็มนะ หนองเลย นี่ สวนผัก สวนผัก พี่น้องเอ้ย นี่แหละ บ้านเฮาก็เฮ็ดปลูกผักปลูกพังนี่แหละ พอบ่ได้ซื้อหญ้าซื้อผักมากินในตลาดนะ ช่วยลดต้นทุน เอา สิว่าตลาด นี่เห็นบ่ ขุดเมื่อวานนี่ บ่ได้ถ่าย บ่ได้ลงคลิปเมื่อวานนี่ ลืมพี่น้องเอ้ย เผา นี่โปม จักโปม จักสิโปมนำขึ้น ไปหดกาแฟเทิงๆ เนาะ เบิ่ง มาลุ้นนำกัน อ้าว มื้อนี้คือว่ามอดน้ำบ่ โอ้ย มาพองนี่ เม็ดเส้นและพองนี่ คือบ่ปล่อยน้ำใส่ โธ่ อ้าว คือว่าปล่อยน้ำนี่วะ ไผว่าเฮ็ด หาพองคือแหละ เฮ็ดจั่งใด๋นี่ บ่น้ำบ่เต็มใส่หนอง เขาเจ้าขุดออกอยู่นี่ บ้าโธ่ เป็นเน็ตคักเนาะ พองนี่ มึนอีหลีเด้ ป้าโธ่ เห็นว่าหนองนี่ น้ำกำลังเต็ม ป้า ไปปล่อยน้ำเต็มนะ ตอนข้อยอยู่นะ คือมันบ่เฮ็ด บ้า หม้อนี่เฮ็ดใส่กันเด้ โอ้ ยังบ่เต็ม จั่งใดน้อบัดนี้ เต็มนี่เนาะ อัปเดตเบิ่งน้องนี่แหละนี่ กดเมื่อวานนี่ ฝากกดไลค์กดแชร์หน่อยเด้อ ติดตาม ฝากน้องขุดนี่แหละ น้องจะตั้งกล้องก่อน เอามาลองขุดอยู่นี่แหละ ได้อยู่บ่ บ่ได้ ลองตั้งกล้องอยู่นี่ อะไรก็ว่ากันไปเนาะ อ๋อ อยู่นำกันอยู่ในร่มนี่ ร่มนี่ อยู่ร่มนี่ เห็นบ่ นี่นะ เป็นเพจเนาะ ไปจั่งใด มันเห็ด โอ้ เห็นแล้วบ่เห็น มันเหมือนกันเนาะ ว้า อยู่นี่ เห็ดเส้นมาแล้ว ว้าว ไผบ่อยากได้น้ำเนาะ เอาก็ นี่เห็ดเนาะ น้ำมันถี่ไง โอ้ พี่น้อง มาลุ้นกันเนาะ เป็นจั่งใด มา เป็นกองทีนี้ก่อน เอาเยี่ยม อ๋อ เนาะ พี่น้องเอ้ย มาลุ้นนำกันเด้อ มาลุ้นไป โอ้โธ่ กองนี่เกือบตกเนี่ย เอ้ย มา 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 ปานนี่ นี่จั่งใดวะ หม้อนี่ โอ้ยเนาะ มา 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 นี่เห็นบ่ ปานนี่มั้ง โอ้ เนี่ยจั่งใดนะ ถึงยืน เราจะก็อยากใส่น้ำให้กันแล้ว มันเห็ดจักแนวใด เอาขุดตะเพ่นี่ มันก็ปล่อยถิ่มอยู่นะ โอ้ มันบ่เห็นหน้านะ โอ้ บ่ เขาก็อยากใส่น้ำเนาะ เฮ็ดจั่งใด ความคิดของมัน จักมันคิดจั่งใดเนาะ โอ้ คือว่าสิเต็ม ถ้าบ่เต็ม โอ้ จักมันเฮ็ดท่าใดวะ โอ้ย เรียบร้อยพี่น้องเอ้ย เดี๋ยวน้ำก็เต็มหนอง โอ้ ปลุกใจกับคนเนาะเนาะ คิดว่าแนวใดเนาะ สำน้ำกี่ที บ่แม่นน้ำเฮาซื้อ น้ำธรรมชาติไหลแต่ดินแต่ฟ้านี่แหละ บ่อยากให้หมู่ใส่ โอ้ย ว่าสิคิดว่าเต็ม ตายบ่เต็ม บ่ โอ้โห น้องเอ้ย ว่าคำนี้เห็นบ่พี่น้อง เห็นบ่ นี่ นี่ ห็นบ่พี่น้อง โอ้ นี่ โอ้ นี่ เห็นบ่ โอ้ มันเลาะใส่กับนี่คือสิได้อยู่พี่น้อง แถวนี้ แถวห้วยนี่คือสิได้อยู่ หนูปลานี่ หนูนี่ คือสิคักและหนูนี่ คนบ่เคยไปใส่ เฮาก็บ่เคยใส่ โอ้ นี่ ไร่ดงนาเขา นาเขาเจ้าเอง เห็นบ่นาเขา โอ้ คัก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  เห็นบ่น้องปานนี่ เต็มบ่อน้ำนี่ นี่ใส่มันไปปล่อย โอ้ ใส่น้ำแหน่ ใส่นำกัน พี่น้องเฮาคนลาว คนลาวเนี่ย คนกะลึมมาลักนี่แหละ คนบ้านเดียวกันแหละ ใส่นำกัน น้ำนี่ อ๋อ ขึ้นไปกี่ทีสำน้ำนี่ ลงไป โอ้ กระเจ้าขุดมัน ขุดมัน อ๋อ ปีนี้ราคามันก็ดี ปีกายก็บ่ดีปานใด ราคามัน 2,000 ปลาย ดิบ 800 900 โอ้ ตกอับ โอ้ ที่ติดหนี้ติดสินเขา โอ้ อันตรายเนาะ นี่ก็ขอจบคลิปส่ำนี้ ฝากกดไลค์กดแชร์ติดตามให้เด้อพี่น้อง